ইয়া আল্লাহ, আমার বাচ্চাগুতা বেমার, টেকা পয়সা নাই, একটা নাফা সিরাপ আইনা খাওয়াইছলাম, অখন তো আর ডাক্তারও দেখাইতাম পারলাম না, যাইতামও পারলাম না ডাক্তারও লইয়া। অখন আমি কিতা করতাম রে বা আল্লাহ, ও আল্লাহ, তুমি আমারে একটা উপায় কইয়া দেও রে বা আল্লাহ, ও আল্লাহ, তুমি আমারে একটা উপায় কইয়া দেও রে বা আল্লাহ, ও আল্লাহ, টেকা পয়সা নাই রে বা আল্লাহ, আমি ডাক্তার দেখাইতাম পারলাম না রে বা আল্লাহ। ইয়া আল্লাহ, ও আল্লাহ রে বা, ও আল্লাহ, আমি কিতা করতাম রে বা আল্লাহ, তুমি কই গেলা রে বা? দেখো, টেকা পয়সার ব্যবস্থা করো গিয়া, বুড়ি খুব বেমার, ডাক্তারও লইয়া যাইতাম অইবো না নি? আমি কই যাইতাম? আইজ 3 দিন ধরি কাম কাজ নাই, কই থাকি গিয়া টেকা পাইতাম? আইজ 5 দিন ধরি বাচ্চা এগু বেমার, বাচ্চা এগু কিতা বেলা যাইতো নি? তাড়াতাড়ি যাও, বাড়াইয়া গিয়া যেছাখান থাকি টেকা মিলাইয়া লইয়া আও, আর না করাত আলী ভাইয়ে তো সাহায্য করইন, তানর গেছে যাও, তাইন তো বরাবর দেইন সাহায্য আমরারে, বিপদ আপদ পড়লে। করাত আলী ভাইয়ে সব সময় আমরারে সাহায্য করইন, অখন গিয়া কিলা কইতাম, শরম করে। বাচ্চা এগু কিতা বেলা যাইতো নি? তো যেছাখান থাকি গিয়া টেকা পয়সা মিলাইয়া লইয়া আইতা। আচ্ছা, আমি যাইরাম, দেখি তুন গিয়া কুনু গাইদি টেকা পয়সা পাইনি। তাড়াতাড়ি যাও, দ্রুত যাইও আর দ্রুত আইও গিয়া। ইয়া আল্লাহ, ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ, আমার বাচ্চাগুতার বেমারখান তো তুমি কমাইয়া দেও রে বা আল্লাহ, ও আল্লাহ, তুমি মাফ করো রে বা আল্লাহ, আল্লাহ, তুমি সাহায্য করো রে বা আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতারে ভাই, কই যাইতে? ও ভাইসাব, আমি তুমার গেছে বার অইছি রে, আমার ফুড়িগুতা বেমার, ও ভাইসাব। ফুড়ি বেমার, তে আমি কিতা করতাম বে? ও ভাইসাব, ফুড়িগুতা বেশি বেমার, ফুড়ির মায়েগুতা কান্দাকাটি করে রে বা। একটা টেকা পয়সা নাই রে ভাইসাব, তুমার গেছে বার অইছলাম। আমার গেছে তো পয়সা কড়ি নাই রে ভাই, আমারে যেন তুই হুনাইরে আইয়া। হুনা ভাইসাব নু রে, আমার ফুড়িগুতা লইয়া বড় বিপদো মাঝে পড়ছি রে, হুনা ভাইসাব নু, আমার ফুড়িগুতা বেমার রে, আমার ফুড়ির মায়েগুতা কান্দে রে, হুনা ভাইসাব নু রে, তুমার 500 টেকা দিলাম রে ভাই। দূর বেটা হর, টেকা পয়সা নাই, হুনস্তানি। কি হর, হরিয়া পথ দে। মেম্বার, ইগু মানুষ রে বা, উঠ, উঠ, উঠ ভাই, উঠ, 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 উঠ। এক কাম কর, করাত আলী ভাই যাই যা বিকালে। আচ্ছা, দেখি কিতা করা যায়। মানুষটা বেশি বিপদি রে বা, কিছু সাহায্য করতে আসলে রে বা। তা 2 দিন পরে পরে ওটা, ও রেশন দিরাম, কার্ড দিরাম, চাউল দিরাম, ওটা দিরাম, ওটা দিরাম। আচ্ছা। তার বাদেও ইতার আয় পানি নাই, আর কত দিমু ইটা? মেম্বারে আমার লগে যে ব্যবহার করছইন, ইটা আল্লায় বিচার করবা। ইতারে দিতে দিতে জানোর কাম শেষ। ও আল্লাহ রে বা, ও আল্লাহ, অনকু আমি কিতা করতাম রে বা আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমি টেকা পয়সা পাইতাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, তুমার গেছে যাইতাম আছলাম, পাইলিছি, ভালা অইছে। কিতারে বাবা, কিতার লাগি যাইতে আছলে কছাই? ইয়াল্লা রে ও চাচা, আমার ফুড়িগুতা বেমার, তুমার গেছে যাইতাম আছলাম, 500টা টেকা খরচ দেও। ইয়াল্লা, আমি তোরে বাবা এখনকা পথ দিছি অনে রাস্তাত, অনে পয়সা উয়সা নাই, কালকে একবার সকালে আইস, দেখমুনে। ও চাচা, আমার ফুড়ি মরি যার গিয়া, আর কালকে টেকা দি কিতা করতাম রে চাচা। আচ্ছা রে ও চাচা, যাইরাম গি। আচ্ছা রে, উঠ যাও। রিফাত ভাই ঘরো নি? ওই বা, ঘরো। কে বা? তুমি নি বা? কিতা? ভাইসাব, তুমার গেছে আইছলাম আমি। আমার ফুড়িটা বেমার, বুঝছো নি? টেকাও নাই, পয়সাও নাই, বুঝছো নি? 500টা টেকা খরচর লাগি আইছলাম ভাইসাব। ভাইরে, আইছো তো অনেক সময়, বুঝছো নি? ইদানিং তো বিদেশ থাকিও টেকা পয়সা আন না। আচ্ছা, উবাও, দেখি জানি কুনতা করতাম পারি নি, উবাও তুমি আইও। আল্লায় জানে কিতা দিবো আর কিতা যাইবো। দেখি, যাই দূর। আয় না কেনে, অত দূর বাড়ি যা। কিতা ব্যাপার? নিলা কিতা? ধর রে বা, ঘরো 200টা টেকা আছলো খরচ, অউ চিন্তা লইয়া আপাতত দেখ আর কুনবায়দি পাস নি, ফুড়িগুতার চিকিৎসা করা, বুঝছস নি? ভাইসাব, আল্লায় তুমার বালা করউক্কা। আর কাম কাজ পাইলে আপনার টেকা ফিরত দিলাইমু। আচ্ছা রে বা, যা তুই আগে তোর ফুড়িগুতার চিকিৎসা করা, বাদে মাতবে নে, যা, যা, দৌড়িয়া যা। জি আচ্ছা ভাইসাব। এ রিফাত ঘরো নি বে? জি অয়, ফোরাত আলী ভাইসাব নি? অয় বে, আইছলাম তো তোর গেছে এক দরকারে। তে অউ যে তোর আলী কতগোছা আছে না নি? জি অয়, জি অয়। অউ আলীগোছিনতা যুদি আমারে দিলাইতে, আমারও খেতো কিছু টান মারি দিছে, অখান তো আমি ফুরাইলিলাম নে। আচ্ছা, তে ভাইসাব নিবাগি নে? তে টেকা উকা কিতা দেওয়া লাগবো? ভাইসাব, আত তো খালি, বুঝছইন নি? কিছুক্ষণ আগে তো সাইফুর আইছলা, ফুরির নাকি বেমার, অগুরে দিলাইছলাম, বুঝছইন নি? অখন থুড়া দিলে তো ভালা অইলো নে। এ সাইফুলর ফুরির কিতা অইছে? আর কইন না ভাইসাব, সাইফুলর ফুরির মনে অয় বেশি বেমার, বুঝছইন নি? তে ভাই, আয় দেখিয়া আই সাইফুলর ফুরিগুতারে। ইতা গরিব মানুষ, আমরা যুদি দেখি না, তে কে আর দেখবো? আয়, ও ভাই, আয়। আউক্কা, আউক্কা ভাইসাব। এ, কিতা অইছে রে তোর ফুরির? ইয়া আল্লাহ রে ভাই, আর কইও না, আমার ফুরিগুতা যে বেমার, আইজ পাঁচটা দিন ধরি রে ভাই, ঔষধ ডাক্তরিও করাইতাম পারলাম না, একজরা ঔষধ আইনা খাওয়াইতাম পারলাম না। একটা নাপা সিরাপ আইনা খাওয়াইছি আইজ 5 দিন আগে, এবতরি ফুরিগুতার কমতি নাই বেমারর। এ, আমি তো সব সময় তুমরারে সাহায্য সহযোগিতা কইরা থাকি। আইজ 5 দিন ধরি ফুরি বেমার, ই ফুরির লাগি আমার গেছে যাইতে পারে না, আমি তো কিছু টেকা পয়সা দিলে অউ ডাক্তরি করাইতে পারলাম না, ই ফুরিগুতারে কষ্ট দিরায় কেনে বে? ই আজাবর মাঝে আবার তা বাইচ্চাগুতারে কেনে রাখছো, হে? ভাইসাব, তাইন শরমাইয়া আপনার গেছে যাইরা না, আপনে তো বরাবর সাহায্য সহযোগিতা করইন। হে গেল কই? তাইন অবায়দি বারইয়া গেছইন টেকার লাগি। আচ্ছা, তে ধর এক কাম কর, অউ 500 টেকা নে, নিয়া আর অউ ফুরিরে তুমরা ডাক্তরো লইয়া যাও। আচ্ছা রে ভাইসাব, তুমার ঋণ পুষতাম পারতাম না রে ভাইসাব কুনুদিনও। এ, আমি ফোরাত আলী থাকতে তুমরার চিন্তা কিতার, হে? আমি তো আছি অউ। ভাইসাব, 500 টেকা তো ডাক্তররও বিজি যাইবো গি, তার ঔষধ আনমু কিতা দিয়া? বিশ্বনাথ গিয়া ডাক্তার কাজী মাইনুল ইসলাম ভাইর গেছে আমি ফোরাত আলীর নাম গিয়া কইও, তাইন বিজি টুজি থাকতা নায়, আমি ফোন দিয়া কইমু নে তানরে, তাইন ঔষধ লেখিয়া দিবা, আর অউ 500 টেকা দি তুমি ঔষধ কিনা লইয়া আইও। আর হে কই দেখো, তারে তুকাইয়া আনো, আইনা তাড়াতাড়ি বারো। আচ্ছা ভাইসাব, আল্লাহ আপনারে বাঁচাইয়া রাখুক্কা। আসসালামু আলাইকুম। ইয়া আল্লাহ, ফোরাত আলী ভাইসাব নি? ভালা আছইন? ওয়ালাইকুম সালাম। আর ফোরাত আলী ভাইসাব তুকাইও না, অউ ফুরিরে লইয়া তাড়াতাড়ি ডাক্তরো যা, ফুরিও ফুরিয়ে চিকিৎসা করি দাও, টেকা 500 দিছি। আর ডাক্তরো বিজি টুজি লাগতো না, আমি ফোন দি কইয়া দিরাম, যা। জি, বুঝলি, যা। যা, অউ বারো। হ্যালো, আসসালামু আলাইকুম। আমি সিলেটর ফোরাত আলী কইরাম ভাইসাব। অউ এগু গরিব মানুষ খুব বিপদর মাঝে পড়ছে, আমি আপনার গেছে পাঠাইয়া দিছি। তে একটু কষ্ট করি রুগীটারে দেখিয়া দিন যান, বিজি টুজি রাখইন না যান। জি আচ্ছা, জি আচ্ছা, জি আচ্ছা, খুশি অই গেছি, খুশি অই গেছি। জি আচ্ছা, জি আচ্ছা। আপনার মতো ডাক্তার যেন আমরার সিলেটর ঘরে ঘরে অয়। জি ভাইসাব, জি, জি, জি। জি, আলহামদুলিল্লাহ, খুশি অইছি। জি আচ্ছা ভাইসাব, জি আচ্ছা। ভালা ঔষধটা লেখিয়া দিন যান, আমিও কিছু টেকা পয়সা দিছি, আর আপনেও ভিজিটটা সাহায্য করি লাইন যান। আচ্ছা ভাইসাব, আচ্ছা, আচ্ছা, আচ্ছা। ওকে, ভালা থাকো। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনারা ই যে কাহিনীটা দেখছইন, অবশ্য মর্মান্তিক একটা কাহিনী, আমরার হৃদয়ও কিছুটা অইলেও আঘাত করে। আমি সিলেটর ফোরাত আলী, আমরার যারা এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তার আছইন, তারা প্রতিদিন ন্যূনতম 100-150 রুগী দেখইন। আমরা ট্যুর সিলেটর পক্ষ থাকি যারা এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তার চেম্বারো রুগী দেখরা, তারার গেছে আমরা একটা অনুরোধ করমু, তারা যেন ইরকম দরিদ্র অকলর লাগি ন্যূনতম প্রতিদিন প্রত্যেক ডাক্তারে পাঁচটা টিকিট বরাদ্দ রাখইন। অউ আবদারটুকু আপনারার গেছে আমরা করলাম। আপনারা বিবেক বিবেচনা কইরা আমরার আবদারটা আশা করি গ্রহণ করবা, অউ আশা ব্যক্ত কইরা আমরা বিদায় নিলাম। আমরার অনুষ্ঠান যদি আপনারার ভালা লাগিয়া থাকে, তবে আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করি রাখবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। বেশি বেশি ভিডিওটা শেয়ার দিবা, যাতে এমবিবিএস, এফসিপিএস এবং এফআরসিএস ডাক্তাররার কানো আমরার মেসেজটা পৌঁছে। সবাই ভালা থাকুক্কা, আল্লাহ হাফিজ। গরিবর সংসার দেখবা।